동의보감은 말합니다. 기침으로 숨이 차고 가래가 끓을 때 배만 한 것이 없다. 찬바람 부는 계절, 우리 몸의 폐를 촉촉하게 적셔주는 하얀 보약. 오늘 식탁 위의 주인공은 바로 배입니다. 첫 번째 효능은 바로 호흡기 건강입니다. 동의보감에서는 배를 두고 청혈생진 화담지혜라고 했습니다. 먼저 청혈생진부터 볼까요? 열을 내리고 진액을 만든다는 뜻입니다. 쉽게 말하면 몸속의 열기를 식혀주고 마른 목에 촉촉한 수분을 공급해준다는 거죠. 그 다음이 화담지혜입니다. 가래를 삭히고 기침을 멈추게 한다는 뜻입니다. 쉽게 말하면 기관지에 끈적한 가래를 녹여서 기침을 잠재우는 거죠. 목에 가래가 끼어 캑캑거릴 때, 마른 기침이 끊이지 않을 때 바로 이 화담지의 효능이 필요한 겁니다. 배는 성질이 차고 맛은 달며 약간 시다. 주로 폐와 위 경락에 작용한다고 기록되어 있는데요. 현대 과학은 이를 어떻게 증명할까요? 바로 루테올린이라는 성분 덕분입니다. 이 성분이 기관지 염증을 완화하고 점막을 보호해주거든요. 배가 기관지 점막을 촉촉하게 적셔주면서 끈적끈적한 가래를 묽게 만들어줍니다. 그러면 가래 배출이 훨씬 쉬워지죠. 마치 마른 빨래에 물을 뿌리면 부드러워지는 것처럼요. 특히 미세먼지에 시달리는 우리 현대인에게는 천연호흡기 방패나 다름없습니다. 배는 천식, 가래 제거에도 탁월한 효과를 보이는데요. 여기서 핵심. 이 루테올린 성분은 과육보다 껍질에 무려 5배 이상 많습니다. 그러니 배를 드실 때는 반드시 식초물에 깨끗이 씻어서 껍질째 드셔야 합니다. 두 번째 효능은 소화 건강입니다. 우리 조상들은 특별한 지혜가 있었습니다. 육회를 먹거나 갈비를 재울 때 반드시 배를 사용했거든요. 배 먹고 체한 데는 약도 없다는 속담까지 있을 정도입니다. 이건 단순히 맛 때문이 아니에요. 배가 가진 강력한 소화력 때문이었습니다. 과학적으로 보면 어떨까요? 배에는 두 가지 비밀 무기가 있습니다. 첫째, 배 특유의 까슬까슬한 식감, 바로 석쇠포와 수용성 식이섬유인 팩틴입니다. 이 성분들이 장운동을 촉진해서 변비를 예방하고 콜레스테롤을 배출해주죠. 둘째, 소화효소인 인버타제가 풍부하게 들어있습니다. 고기 드시고 더부룩하셨던 적 있으시죠? 배 한 조각이면 속이 뻥 뚫립니다. 겨울철 동치미 국물에 시원하고 톡 쏘는 그 맛, 천연탄산 같은 느낌 기억하시나요? 그것도 바로 배가 발효되면서 만들어내는 작품입니다. 세 번째 효능은 간 건강과 혈압 조절입니다. 동의보감에는 이런 기록이 있습니다. 술독을 푸는데 매우 좋다. 예로부터 해장의 명약으로 쓰였다는 뜻인데요. 이게 허튼 소리가 아닙니다. 배에는 콩나물로 유명한 아스파라긴산이 풍부하게 들어있거든요. 이 성분이 알코올 분해를 돕고 간 기능을 보호해줍니다. 시중에 숙취 해소 음료에도 주원료로 들어가는 바로 그 성분이죠. 여기에 바나나에 많다고 알려진 칼륨까지 풍부합니다. 나트륨을 배출시켜서 혈압을 조절해주는데요. 고혈압이 걱정되시는 분들, 배가 답입니다. 그런데 우리 조상들은 배를 어떻게 드셨을까요? 단순히 생으로만 드시지 않았습니다. 조선시대 궁중에서는 배숙 한자로 이화탕이라고 불렀는데요. 배를 통째로 가져다가 통후추를 콕콕 박아넣고 꿀물에 푹 끓인 요리였습니다. 왜 이렇게 먹었을까요? 배는 성질이 차갑습니다. 그냥 드시면 몸이 차가워질 수 있거든요. 그래서 후추의 따뜻한 성질로 배의 찬 성질을 보완한 겁니다. 체온은 높이면서 배의 효능은 그대로 살리는 완벽한 온열 레시피였던 거죠. 임금님의 감기약이 바로 이 배숙이었습니다. 그렇다면 우리는 배를 어떻게 먹어야 할까요? 두 가지 원칙을 기억하세요. 첫째, 껍질째 드세요. 루테올린이 껍질에 5배 많다는 거 기억하시죠? 식초물에 깨끗이 씻어서 껍질째 드시거나 껍질째즙을 내시면 됩니다. 둘째, 익혀서 드세요. 조상님들의 배숙처럼 배를 익히면 유효 성분의 체내 흡수율이 높아집니다. 게다가 차가운 성질이 중화되어서 위장이 약한 분들도 부담 없이 즐기실 수 있죠. 그럼 배로 먹을 수 있는 요리 추천 바로 해드릴게요. 첫 번째 추천 메뉴는 배 깍두기입니다.
무 대신 배를 껍질째 깍둑썰기해서 고춧가루, 액젓, 마늘, 쪽파로 버무리면 끝. 발효 없이 바로 먹어도 시원하고 아삭합니다. 배의 소화효소가 양념의 흡수를 도와주고 칼륨이 나트륨을 배출시켜주죠. 입맛 없으신 어르신들께 딱입니다. 두 번째는 꿀 배찜입니다. 배 윗부분을 잘라내고 씨를 파낸 뒤 그 속에 꿀과 대추, 생강을 넣고 찜기에 30분만 쪄주세요. 껍질의 영양소까지 우러나온 이 국물을 따뜻하게 마시면 으슬으슬한 몸살 기운과 마른 기침을 한 방에 잡습니다. 천연 감기약이 따로 없습니다. 여기 꿀팁 하나 더. 배와 궁합이 가장 좋은 식재료는 도라지와 생강입니다. 도라지의 따뜻한 성질이 배의 찬 성질을 보완해 주거든요. 특히 도라지의 사포닌과 배의 루테올린이 만나면 기관지, 염증 완화 효과가 극대화됩니다. 배찜에 도라지 넣는 거 잊지 마세요. 다만 주의하실 점이 있습니다. 배는 성질이 차갑기 때문에 평소 손발이 차거나 설사가 잦으신 분들은 생으로 과다 섭취하지 마세요. 반드시 익혀서 드시는 걸 권장합니다. 그리고 게와는 절대 함께 드시면 안 됩니다. 게와 배는 둘 다 성질이 차가워서 함께 먹으면 소화불량이나 설사를 유발할 수 있습니다. 당뇨 환자분들은 당도가 높은 과일이니까 식후보다는 식간에 하루 4분의 1쪽에서 반쪽 정도로 제한하시는 게 좋습니다. 폐를 촉촉하게, 속을 편안하게, 간을 건강하게. 동의보감이 기침의 명약이라 극찬한 배. 이번 주말 껍질째 배숙 한 그릇 어떠세요? 여러분의 건강한 겨울을 응원합니다. 감사합니다.